హాయ్ ఫ్రెండ్స్, నేను మీ ఓంకార్. వెల్కమ్ టు ఎలక్ట్రికల్ విత్ ఓంకార్. ఫ్రెండ్స్, ఈ రోజు ఈ వీడియోలో సబ్మెర్సిబుల్ మోటార్ స్టార్టర్ లో ఉపయోగించినటువంటి కొన్నాళ్ళ తరువాత అందులోంచి ఒక శబ్దం అయితే వస్తుంది, గీమని. ఈ శబ్దం స్టార్టింగ్ లో చాలా స్లోగా వచ్చిన కొన్ని రోజుల తర్వాత బీభత్సంగా అయితే అందులోంచి సౌండ్ అయితే వస్తుంది. గతంలో ఈ సౌండ్ కంప్లైంట్ మీద ఒక మోటార్ స్టార్టర్ లో ఈ కంప్లైంట్ ని ఎలా సాల్వ్ చేయాలన్నది మీకు చూపించడం అయితే జరిగింది. అయితే అది డాల్ స్టార్టర్ MK1 టైప్ కాంటాక్టర్. ఇదే చాలా తొందరగా ఇటువంటి కాంటాక్టర్ లో సౌండ్ కంప్లైంట్ అయితే వచ్చేస్తుంది. అయితే ఈ రోజు ఈ వీడియోలో ఇంకొక మోటార్ స్టార్టర్ లో ఇటువంటి కాంటాక్టర్ కాకుండా మనకు ఫిక్స్డ్ గా వచ్చేటువంటి కాంటాక్టర్స్ ఉంటాయి కదా, అంటే టోటల్ గా క్లోజ్ అయి ఉంటుంది. అటువంటి కాంటాక్టర్ లో ఈ సౌండ్ కంప్లైంట్ గనక వస్తే ఆ కంప్లైంట్ ని ఎలా సాల్వ్ చేయాలి అన్నది ఈ వీడియోలో మీకు చూపించబోతున్నాను. అయితే దీని గురించి తెలిసిన వాళ్ళు ఈ వీడియోని ఇప్పుడే స్కిప్ చేసేవచ్చు, తెలియని వాళ్ళ కోసమే ఈ వీడియోని అయితే చేస్తున్నాను. ఈ సబ్మెర్సిబుల్ మోటార్ స్టార్టర్ లో ఈ సౌండ్ రావడం వలన హౌస్ ఓనర్ చాలా భయపడతారు. ఏమైనా మోటార్ కాలిపోతుందేమో అనేది వెంటనే టెక్నీషియన్ పిలిచి సౌండ్ వస్తుంది చూడండి అని చెప్తూ ఉంటారు. సో ఇప్పుడు దీన్ని ఎలా సాల్వ్ చేయాలో చూసేద్దామా. ఫ్రెండ్స్, ఇది టారో కంపెనీ మోటార్ స్టార్టర్. ఇది సబ్మెర్సిబుల్ మోటార్ స్టార్టర్. దీన్ని ఇప్పుడు ఆన్ చేద్దాం. విన్నారు కదా ఫ్రెండ్స్, ఇందులోంచి బేభత్సమైన సౌండ్ అయితే వస్తుంది. అయితే ఈ సౌండ్ రాకుండా ఉండాలంటే మనం ఏం చేయాలి అన్నది ఇప్పుడు బాక్స్ ఓపెన్ చేసి అయితే చూద్దాం. ఫ్రెండ్స్, ఇప్పుడు బాక్స్ ఓపెన్ చేద్దాం. బాక్స్ ఓపెన్ చేసి ఇక్కడ లోపల చూసినట్లయితే ఇక్కడ కాంటాక్టర్ ఉంది. ఈ కాంటాక్టర్ లోపల నుంచి శబ్దం అయితే వస్తుంది. సో ఇందులోంచి శబ్దం రాకుండా ఉండాలంటే ఇది పూర్తిగా విప్పాలి. విప్పిన తర్వాతే లోపల డస్ట్ ఉన్నా లేకపోతే తుప్పు పట్టినా సరే క్లీన్ చేసి సెట్ చేస్తే సరిపోతుంది. ఓకే, ఇప్పుడు దీన్ని ఓపెన్ చేద్దాం. ఓపెన్ చేయాలంటే ఇక్కడ ఉన్నటువంటి వైర్లన్నీ రిమూవ్ చేయాలి. దీని గురించి కనీస నాలెడ్జ్ లేని వాళ్ళు దీన్ని విప్పే ప్రయత్నం అయితే చేయకండి, ప్రాబ్లమ్స్ ఎదురవుతాయి. అయితే ఈ వైర్లు ఓపెన్ చేసేటప్పుడు ఎక్కడ ఏ వైర్ ఉందన్నది మార్కింగ్ అయితే చేసుకోవాలి, లేదంటే అట్లీస్ట్ మొబైల్తో ఫోటో అయినా తీసుకోవాలి. మళ్ళీ ఇది బిగించేటప్పుడు ఎక్కడ ఏ వైర్ తీసామో అక్కడ అదే వైర్ పెట్టాలి. ఇటువంటి చేస్తే పని చేయకపోవడం కానీ షార్ట్ అవ్వడం కానీ ఏదో ఒకటి జరగవచ్చు. ఇప్పుడు నేను ఇవన్నీ రిమూవ్ చేస్తాను. రిమూవ్ చేసి ఈ కాంటాక్టర్ బయటకు తీసి దీనికి వెనక్ సైడ్ నుంచి ఓపెన్ చేయాలి. ఓపెన్ చేసి మీకు ఇప్పుడు చూపిస్తాను. ఓకే ఫ్రెండ్స్, మొత్తం వైర్లన్నీ తీస్తాను. దీనికి ఉన్నటువంటి స్క్రూలు కూడా మొత్తం విప్పేశాను. ఇప్పుడు దీన్ని ఇలా బయటికి తీసాం. ఇది పక్కన పెడదాం. దీనికి బ్యాక్ సైడ్ 2 స్క్రూస్ ఉన్నాయి. కొన్ని కాంటాక్టర్లో 4 స్క్రూలు ఉంటాయి. ఈ బ్యాక్ సైడ్ ఉన్నటువంటి ఈ 2 స్క్రూలు ఓపెన్ చేయాలి. ఓకే, ఇది పక్కన పెడదాం. చూడండి, మొత్తం ఇక్కడ తుప్పు పట్టడమే కాకుండా డస్ట్ విపరీతంగా అయితే లోపల చేరుకొని ఉంది. ఇది ఈ ఆకారంలో ఉంది కదండి. ఈ మొత్తం కూడా ఇవి మనకు సీలింగ్ ఫ్యాన్లో కోర్ ఎలా ఉంటుందో అదే విధంగా మొత్తం ఇవన్నీ ప్లేట్స్ మొత్తం ఇవి టోటల్గా ఫిక్స్ చేసి రివిటింగ్ అయితే చేస్తున్నారు. అంటే చిన్న ట్రాన్స్ఫార్మర్లో కోర్ ఎలా ఉంటుందో అదే విధంగా ఇది కూడా ఉంటుంది. ఇటువంటిదే లోపల సైడ్ కూడా ఉంటుంది. ఈ పైన ఇదేంటంటే కాయిల్ అన్నమాట. ఈ కాయిల్కు ఎప్పుడైతే సప్లై వస్తుందో అప్పుడు ఇది మ్యాగ్నెట్ అవుతుంది. మ్యాగ్నెట్ అయ్యేటప్పుడు ఈ లోపల ఉన్నటువంటి సేమ్ మెటల్ పార్టే ఇదేంటంటే దీనికి ఆకర్షిస్తుంది. అంటే ఈ 2 కూడా ఇలా అటాచ్ అవుతాయి. అటాచ్ అయ్యేటప్పుడు సప్లై కాంటాక్ట్ అవుతుంది. ఈ కాయిల్ పోయినా సరే, అంటే ఇంటర్నల్గా ఉన్నటువంటి వైండింగ్ కట్ అయిపోయినా ఈ కాంటాక్టర్ అన్నది పనిచేయదు. సో ఇది జాగ్రత్తగా పక్కన పెడదాం. ఇప్పుడు ఈ లోపల చూద్దాం. చూడండి, ఇక్కడ లోపల కూడా జిగురుగా డస్ట్ అంతా పేరుకుపోయింది. తుప్పు పట్టడం కన్నా డస్టే ఎక్కువ చేరుకుంది. ఈ లోపల ఉన్నటువంటి ఈ పార్ట్కి 2 ప్రెస్ అయ్యేటప్పుడు గ్యాప్ ఉండకూడదు. ఎప్పుడైతే కాయిల్కి సప్లై వస్తుందో ఈ 2 అతుక్కుంటాయి. అతుక్కుండేటప్పుడు మధ్యన గనక గ్యాప్ వచ్చిందంటే సౌండ్ వచ్చేస్తుంది. అయితే ఇటువంటి కాంటాక్టర్లో తొందరగా ఈ కంప్లైంట్ అయితే రాదు, కానీ దీనికి ఎక్కువగా ఆయిల్ జిడ్డు వంటి ఒక డస్ట్ అయితే లోపల పేరుకుపోయింది. అయితే ఇవి అంత వేగంగా తుప్పు పట్టవు. డాల్ స్టార్టర్లు అయితే వేగంగా అది ఓపెన్గా ఉంటుంది కాబట్టి వేగంగా తుప్పు పడుతుంది. ఇప్పుడు వీటిపైన ఉన్నటువంటి ఈ జిడ్డు లాంటిది ఇదంతా క్లీన్ చేసి
పెడితే సరిపోతుంది. అయితే ఇందులో 2 స్ప్రింగ్లు ఇచ్చారు. ఈ స్ప్రింగ్లు కూడా మనం ఇవి జాగ్రత్తగా ఉంచాలి. తర్వాత చూడండి, ఈ లోపల ఉన్నటువంటి ఈ మెటల్ పార్ట్ ఈ పైకి కిందికి అవుతుంది. చూడండి, పైన పైకి కిందికి ఇలా అవుతున్నాయి. ఇలా పైకి కిందికి అయ్యేటప్పుడు ఇక్కడ 2 కనెక్షన్లు, ఇక్కడ 2 కనెక్షన్లు ఇస్తాం కదా, ఈ కింది నుంచి పైకి కాంటాక్ట్ అయితే అవుతుంది. ఇలా కిందికి ప్రెస్ అవగానే అవి కాంటాక్ట్ అవుతాయి. దీనిపై జిడ్డు లాంటి డస్ట్ ఉంది కాబట్టి మనం క్లాత్తో ముందుగా క్లీన్ చేసుకోవాలి. ఇంకా ఈ క్లాత్తో తుడిచినా విడిచిపెట్టకున్నట్టయితే ఎమిర్ పేపర్ తీసుకొని లైట్గా ఫైల్ చేసుకోవాలి. అలా అని ఎమిర్ పేపర్పై పెట్టి రుద్దడం చేయకూడదు. ఇవి అరిగిపోవడం అటువంటివి ఏమీ జరగకూడదు. ఎలా ఉందో అలానే ఉండాలి. ఏమైనా ఇందులో ఈ సర్ఫేస్ తేడా వస్తే మళ్ళీ ఇబ్బందులు ఎదురవుతాయి. జస్ట్ మనం క్లీన్ చేస్తే సరిపోతుంది. దీనిపైన కూడా అదే విధంగా ఉంది. కొద్దిగా క్లీన్ చేసి చూస్తే సరిపోతుంది. అలాగే ఇంకా దానిపైన ఏమైనా ఉంటే టెస్టర్తో ఇలా గోకితే వచ్చేస్తుంది. ఓకే ఫ్రెండ్స్, 2 కూడా క్లీన్ చేసేసాం. ఈ లోపల మచ్చల్లా ఉన్నాయి కదా, అక్కడ డస్ట్ ఏమీ లేదు, జస్ట్ అలా మచ్చలు అయ్యాయి అంతే. ఇప్పుడు దీన్ని ఒకటికొకటి బిగించేద్దాం. ఇక్కడ 2 స్ప్రింగ్లు ఉంటాయి. ఈ స్ప్రింగ్లు ఇలా పెట్టాలి కరెక్ట్గా. ఓకే, ఇప్పుడు దీనిపై ఈ కాయిల్ పెట్టేద్దాం. ఓకే, ఇప్పుడు ఈ కాయిల్ పెట్టిన తర్వాత ఇప్పుడు దీన్ని జాగ్రత్తగా ఇందులో పెట్టేయాలి కరెక్ట్గా. ఇలా పెట్టిన తర్వాత ఇవి ఇలా ప్రెస్ చేస్తే వెనక్కి ముందుకి ఫ్రీగా అవ్వాలి. తర్వాత దీన్ని ఇలా పెట్టి స్క్రూలు వేస్తే సరిపోతుంది. ఓకే, మొత్తం బిగించాం. ఇప్పుడు మరొకసారి ఇవి చెక్ చేసుకోవాలి, ఇవి ప్రెస్ అవుతున్నాయా లేదన్నది. ఈ లోపల ఇటువంటి డస్ట్ కనుక ఎక్కువ ఉన్నట్లయితే ఇక్కడ కాంటాక్ట్లో బ్లేడ్స్ సరిగా అటాచ్ అవ్వు. అటువంటి సమయాల్లో బ్లేడ్స్ బర్న్ అయిపోయే పరిస్థితి ఉంటుంది. కాబట్టి సౌండ్ వచ్చేటప్పుడు మనం ఇవి క్లీన్ చేసుకోవాలి. అలా అని సౌండ్ వచ్చినంత మాత్రాన మోటార్ కాలిపోతుంది అన్నది ఏముండదు. ఓకే, ఇప్పుడు బాక్స్లో ఇది బిగించేద్దాం. ఓకే ఫ్రెండ్స్, మళ్ళీ మొత్తం ఇదంతా బిగించాం. దేని కనెక్షన్లో దానికి ఇచ్చేసాం. ఇప్పుడు సప్లై ఇచ్చి టెస్టింగ్ అయితే చేద్దాం, సౌండ్ వస్తుందా లేదా. ఓకే, ఇప్పుడు సప్లై ఆన్ చేస్తున్నాను. చూడండి, వోల్టేజ్ చూపిస్తుంది. ఓకే, ఇప్పుడు ఈ గ్రీన్ బటన్ని ప్రెస్ చేద్దాం. చూడండి, ఎటువంటి నాయిస్ కూడా రావడం లేదు, శబ్దం కూడా ఇందులోంచి రావట్లేదు, ఏ సౌండ్ కూడా లేదు. చూడండి, కావలిస్తే మైక్ మీకు ఇక్కడ పెడుతున్నాను. కామ్గా ఉంది అంతే. మనకు కొత్తగా బాక్స్ ఇన్స్టలేషన్ చేస్తే ఎలా ఉందో అదే విధంగా ఉంది. సౌండ్ అన్నది బాక్స్లోంచి రావడం లేదు. ఓకే ఫ్రెండ్స్, ఇది వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే ఇంకొకరికి ఉపయోగపడుతుంది కాబట్టి ఈ వీడియోని షేర్ చేయండి. ఫస్ట్ టైం కనుక ఈ ఛానల్లో ఈ వీడియో చూస్తుంటే ఇలాంటి మరెన్నో వీడియోల కోసం వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ఇక మరొక వీడియోతో మళ్ళీ కలుద్దాం ఫ్రెండ్స్. అంతవరకు బాయ్.